지난번 3월 달이었나요? 올 3월 달에 여기 앞에서 용기를 가지고 특송을 한번 이렇게 했습니다. 우리 기타로. 그래서 그때 했던 거, 찬양했던 모습과 지금 달라진 모습을 하나님 앞에 찬양으로 보여드리고 영광 돌리기 위해서 나왔습니다. 오늘 방송 준비하는 게 오늘 잘 이렇게 안 받고 있어요. 미리미리 준비하라고 말씀드렸는데도 우리 격려의 박수 한번 치겠습니다. 가사가 있으면 좀 보여주세요. PPT 넘겨주세요. 가라서 세상으로 가서 제자 삼으라. PPT 넘겨주세요. 세상 많은 사람들은 세상 모든 영혼이 내게 달렸나니 가서 제자 삼으라. 나의 길을 가르치라. 내가 너희와 항상 함께하리라. 미루나무 거질 숲속에서 지금 그 열한 대다 다시 부르시사 마지막 그들에게 부탁하시기를 너희들은 가서 세상으로 가서 제자 삼으라. 세상 많은 사람들은 세상 모든 영혼이 내게 달렸나니 가서 제자 삼으라. 나의 길을 가르치라. 내가 너희와 항상 함께하리라. 아멘. 우리 지난주 토요일 날 저희가 그 설립 예배를 드리고 비용이 들어간 비용하고 우리가 이제 헌금 거둔 비용하고 이제 남은 걸 가지고 우리 뒤에 방송 장비하고 그 빨간 의자를 한 6개 장만을 했습니다. 그래서 빨간 의자는 주중에 이번 주 목요일 안에 올 거고요. 저기 그 앰프 시설이랑 스피커 앰프 이런 부분을 다 바꿨습니다. 그래서 우리 학생들이 아직 그 중학생이라서